현세에 인류를 구원할 이긴 자 구세주는 누구인가? 성경 예언의 해답은 계갑유록에 있습니다. 인류의 구세주가 난세에 출현하여 세계 만민을 구원할 것을 모든 경전은 예언하고 있습니다. 그 중에도 성경과 불경이 세계적인 경전이자 대예언서라면 약 500년 전에 조선시대 명종 때 기록한 계갑유록은 보다 더 자세하게 인류의 적인 사망의 신을 멸하고 이긴 자 구세주 정도령이 출현할 것에 대하여 육하 원칙에 입각하여 자세히 설명하고 있습니다. 즉 성경 창세기로부터 마지막 계시록에 예언하고 있는 이긴 자 구세주의 출현을 계갑유록 전편에 숨겨서 기록하고 있습니다. 말하자면 이긴 자 구세주가 언제 어디서 태어나서 어떠한 연당 과정을 거쳐 사망의 신 마귀를 이기고 승리한 구세주로 출현하여 무엇을 가지고 어디서 구원의 역사를 펼칠 것인지에 대하여 자세히 예언하고 그 예언이 이루어졌으니 실로 하나님의 역사는 한치도 오차가 없는 놀라운 역사임을 알 수 있습니다. 곧 전선직계 민족인 단구민족의 후손 가운데서 구세주가 출현할 것을 약 4000년 전부터 예언한 성경의 해답을 계갑유록에서 찾음으로써 모든 예언이 마무리되는 것입니다. 왜 이긴 자 구세주를 찾아야 하는가? 성경 창세기 3장 22절에는 인류의 조상 아담과 해와가 선악과를 따먹고 죽게 된 것 같이 그들이 생명나무 실과를 따먹고 영생할까봐 에덴 동산 밖으로 쫓겨났다고 전하고 있습니다. 그래서 선악과를 원죄라 하는데 그 원죄의 정체를 알아야 인간 몸속에 유전되어 온 원죄를 해결하고 원래 하나님의 상태인 성령으로 거듭나 구원을 얻을 수 있을 것입니다. 이긴 자의 구비 조건은 무엇일까요? 성경 마지막 계시록 2장 7절부터 3장 21절에는 이긴 자에게 주시는 하나님의 특별한 은혜가 기록되어 있으니 이러한 것을 가지고 나온 자가 참 구세주 자격이 있는 것은 당연할 것입니다. 이긴 자에게 주시는 하나님의 특별한 은혜를 열거해 보면 첫 번째, 이기는 그에게는 내가 하나님의 낙원에 있는 생명나무의 과실을 주워 먹게 하리라. 두 번째, 이기는 자는 둘째 사망의 해를 받지 아니하리라. 세 번째, 이기는 자는 감추었던 만나를 주고 또 흰 돌을 줄 터인데 그 돌 위에 새 이름을 기록하는 것이 있나니 받는 자 밖에는 그 이름을 알 사람이 없느니라. 네 번째, 이기는 자에게 만국을 다스리는 권세를 주리니 그가 철장을 가지고 저희를 다스려 질그를 깨뜨리는 것 같이 하리라. 또한 그에게 새벽별을 주리라. 다섯 번째, 이기는 자는 생명책에서 그 이름을 반드시 흐리지 아니하고 여섯 번째, 이기는 자는 하나님 성전의 기둥이 되게 하리니 그가 결코 다시 나가지 아니하리라. 일곱 번째, 이기는 자에게는 내가 내 보좌에 함께 앉게 하리라. 하였으니 이러한 조건을 가지고 구비한 자가 진정 이긴 자 구세주입니다. 여기서 말씀의 핵심은 창세기 3장 22절에 기록된 것과 같이 아담과 해와가 생명과일을 따먹고 영생할까봐 에덴 동산 밖으로 내쫓았다는 그 생명나무 과일을 준다고 하는 것입니다. 그리고 둘째 사망의 해를 입지 않는다는 것의 의미와 하늘나라에 감추었던 만나는 무엇이며 흰 돌의 정체는 무엇인지 이긴 자가 아니고서는 절대로 알 수 없는 하늘의 비밀들입니다. 위의 내용은 하나님이 7번에 걸쳐 약속한 하나님의 선물을 받은 자만이 말할 수 있는 사항입니다. 주인공이 아니고서는 창세 이후 아무도 여기에 대한 말씀을 할 수가 없었습니다. 계갑유록에는 구세주 정도령이 생명과일에 해당하는 먹으면 죽지 않는 감로해인을 가지고 나온다고 했으며 불경 열반경에는 이것을
생미륵불이 가지고 나오는 감노수라 했습니다. 그래서 이긴 자 정도령은 사람 같으나 사람이 아닌 사인불인의 존재로서 하나님의 신을 모시고 하나님의 권능을 행하는 분입니다. 격언유록 도부신 편에 말하는 태초 우주의 놀라운 비밀이 있습니다. 격언유록 도부신 편에는 인류의 조상 아담과 해와가 선악과를 먹고 죽게 된 태초의 상황을 다음과 같이 표현하고 있습니다. 즉 하나님의 신인 천신과 마귀의 신이 싸우다가 하나님의 신이 패망하여 지게 되므로 지상권을 잃고 마귀의 신이 지배하는 세상이 되었다고 전하고 있습니다. 천지상쟁 혼돈시에 천신부의 지기승을 차연으로 인하여서 승리자의 노름으로 천지반복할 일 없어 지상권을 잃었다네 하는 태초 우주 변화의 놀라운 역사를 기록하고 있습니다. 이처럼 성경과 격언유록의 예언은 약 3000년 전에 시간 차이에도 불구하고 그 말씀에 짝이 맞으며 신의 역사를 숨겨서 전하고 있습니다. 인류가 참 구세주 이긴 자를 찾아야 하는 이유는 노아의 홍수 때나 소돔과 고모라 성이 멸망을 받을 때처럼 마지막 때 인류를 전멸하고자 사망의 신이 병마와 삼재팔란을 일으키기 때문입니다. 이때는 어떤 명의도 소용없고 오직 이긴 자 구세주 하나님이 가지고 나오신 감노해인과 마귀를 박멸소탕하는 멸마경의 기도만이 인류를 구원할 수 있다고 전하고 있습니다. 구세주가 출현할 마지막 때는 언제인가? 격언유록 생초지락 편에는 20세기 후반에 동방에서 인간에 맺힌 원한을 풀어줄 존재가 구세주 하나님으로 출현할 것을 예언하고 있습니다. 구세주가 출현한다는 것은 이미 마지막 때가 다가왔다는 것입니다. 불경에는 석가지운 3007년에 생미륵불이 출현할 것이라는 예언을 하고 있습니다. 우리나라 불교는 예로부터 북방불기를 써왔는데 1980년이 북방불기 3007년이 되며 그 해에 구세주 생미륵불 정도령님께서 50평생의 연단을 거쳐서 자신 속의 마귀를 이기고 세상에 나오신 것입니다. 승리전을 설립하신 정도령 조희성님은 1931년 신민생에 출생하여 1980년 50세에 이긴 자가 되시고 20세기 후반인 1981년부터 오늘에 이르기까지 영생의 진리 말씀과 감노이슬의 역사를 세계적으로 전파하고 있습니다. 사망의 신인 마귀는 마지막 때 무명천질로 인간을 멸하려 합니다. 노아는 대홍수에 대비하여 120년간을 다가올 재난에 대비하여 구원의 방주를 만들고 인류의 종말에 대비했습니다. 아브라함 때 역시 소돔과 고모라 성이 타락했을 때 하나님은 그곳에 의인 10명만 있어도 멸하지 않으리라 했습니다. 그러나 하나님을 믿는 의인 10명이 없어서 소돔과 고모라 성은 유황불로 멸함을 당했습니다. 아브라함 당시 소돔과 고모라 성에 살고 있는 아브라함의 조카 롯을 구하고자 하나님의 사자들이 롯의 집을 찾았을 때 거리에 떠도는 불황자 비류들이 그들을 겁탈하려 하였습니다. 결국 하나님의 사자는 롯과 두 딸만 구하여 소돔과 고모라 성을 탈출하자마자 그곳은 유황불로 멸망함을 당했습니다. 예수는 마지막 때에 인자가 이 세상 임금으로 오실 것을 예언하면서 그때도 노아 때와 아브라함 때의 소돔과 고모라 성의 상황과 같이 영적으로 문란하여 말세적 상황이 발생할 것을 예시하고 있습니다. 한민족의 대예언서 격언유록 마르논과 가사총론에도 역시 말세에 음란 대풍이 일어나 무도한 세상이 되고 흑사고혈, 무명천질이 발생하여 조생모사, 즉 아침에 이 병에 걸리면 저녁이면 죽게 되니 시체가 산더미처럼 쌓이고 통곡 소리가 그칠 새가 없다고 예언하고 있습니다. 이때 구세진인 정도령이 가지고 나오는 감노해인, 감노수, 이슬성신을 먹고
구세주가 가르쳐준 기도문 멸마경을 외우면 죽음으로부터 벗어날 수 있다고 전하고 있습니다. 오늘날 코로나19 전염병이 세계를 공포에 떨게 하고 있으니 지금도 분명 작은 난세임에 틀림없습니다. 세계는 물질적으로 풍성하고 과학 문명이 모든 것을 해결해 줄 것 같이 물질 만능의 세상으로 변하고 있습니다. 오늘날 하나님을 믿는다는 유사 종교인들은 종교의 본질을 망각하고 거룩한 성당이나 교회가 음란의 결혼 예식장으로 변하고 있음은 자각하지 못하고 집단 결혼을 거행하는 곳도 있습니다. 그들은 유물론자들이나 다를 바 없는 행위를 하고 있는 것입니다. 소돔과 고모라성의 떠돌이 비류들처럼 동성애자들이 소리를 높이고 음란의 문화가 나이와 무관하게 세대를 가리지 않고 매스컴을 타고 세적으로 인간을 타락시키고 있습니다. 이러한 행위로 봐서 아직은 인류 파멸의 때는 아닌지 모르겠으나 다가올 대재앙은 괴질과 불의 심판이라고 성경과 경합누락에는 전하고 있습니다. 성경 마태복음 24장 5절에서 44절의 내용과 누가복음 70장 26절 이하의 말씀처럼 인자가 올 때 노아의 홍수 때와 같다고 했고, 마가복음 9장 48절 이하에는 거기는 구더기도 죽지 않고 불도 꺼지지 않으며 사람마다 불로 소금 치듯함을 받으리라 라고 말하고 있습니다. 난세에 닥쳐온 비참한 상황을 해결하실 주인공 하나님께서는 구세주로 오셔서 기도문을 외우고 감노해인의 능력으로 구원함을 받으라고 세상 인류를 향해 전하고 있으며 진리의 말씀으로 구원의 길을 열어 놓았습니다. 감사합니다.